你们听着，那边就是曹府的庄，老爷夫人正与曹家兄妹说话，少夫人就要随她兄妹登城。你们在此好生伺候。 是。 老夫人真的把少夫人拐走了。 不是不，早料到有这一天了。 好歹也是亲哥哥亲人也，他怎会如此狠心？ 他们小夫妻每日卿卿我我，十分恩爱。 难道你们还不知道，老夫人就是为这些事生气？ 唉，一对小夫妻就这样拆散了。 老夫人要为自己儿子的前程功名着想。 曹公子，曹小姐，请走好。 五花乱中争名字，不教风吹雨打狂。行啊， 兄长。 日后回乡，要靠你我兄妹多多照应了。 兄长，你与务观兄是多年同窗，我与婉姐也是闺中好友，此是理当的。 怎么不见务观兄呢？ 子忠，船已备好，请少夫人登舟启程。老奴启禀少夫人，方才老夫人吩咐，天快下雨，恐行船不便，趁早启程吧。 蕙仙，务观怎么不在？他理应在。 老夫人吩咐，难得正月时来林子市讲药，三公子正在潜心明教，不来也罢。 还是等一等六公子吧，夫妻分手总要见上一面。 少夫人，还是等等吧，乐安已去找三公子了。振作！ 收拾行装，上船吧。 是。 啊，管家。 老奴在。 临行之时，倒还有几句话，请你转告堂上爹娘，转告堂上姑父姑母。 少夫人，请讲。 倒还幼年，不幸父母双亡，蒙姑母怜爱，收养多年，小桃未尽报恩，无人。可怜当家，金城国兄，将是天各一方。 老奴一定告知。哎呀，这雨说来就来了，曹公子、少夫人，请等舟启程吧。莫非他生性太懦弱，父母之命言是伤？难道乐安误了事，未曾及时把信传？风动碧波浪拍船，菱歌缥缈过小船，遥望巫山八百里，疑是灯前天地宽。士成兄，启程吧。 蕙仙，请。凄凄，一人何在有心寻觅无处问。爹娘，你无端落下这无情旁。叫我有情人久久愁肠寸寸断。 老奴拜见三公子。 老管家，少夫人她真的走了。 公子，老夫人将少夫人安置在宗主赵夫人府上，一切都会好的。公子，你尽可放心。 公子，你看，那不是少夫人坐赵家的船走了吗？ 我 在。 你慢。 公子，使不得。公子，你要珍重母命啊！公子，你要珍重母命啊！公子，公子！ 惠妃，好像是务观追来了。 是务观。 将船停靠风雨亭。 婉妹， 务观。 婉妹。婉妹，婉妹， 务观。务观。 婉妹，我对不起你呀。婉妹。相求。 画眉，吴国贵人，为终身不问于你，方可所见千万亿。 务观。 画眉，等我。 等你。 画眉，你要等我。 我等你。 画眉，你一定要等我。 我一定等你。 画眉。 务观。心都在婉姐的琴声里。小妹我走到你的身边，你视而不见，自然会吓一跳啊。 哎呀，你胡说什么？ 你嘴里不承，这眉尖心上可是无计相违背的呀。你的心思要小妹我来说吧。 你闭嘴！蕙仙她是放翁的挚爱。 挚爱？开头还来个机会，这半年就不见她的踪影。自从她夫妻开拆开，夫官已半年未到来，可怜婉姐成魂魄，把琴台当作了防腐台。那一边罗家许仙装伶俐，没说实情一丝爱。 我也听闻传言，难道果有此事？ 听说是王家小姐成品好，罗王两家要把婚配。 啊，难道务观他愿意？ 我的父天，他真光看，只恐是苦过百年。 可叹蕙仙，满腹珠玑，已忘此情。唉，无可奈何花落去。 兄长，你不是可以似曾相识言归来？ 从今以后不许你乱说。 哦，哎，兄长，今日新茶初采，何不备上一壶乌龙井，与婉姐一同品尝？ 这样才好。 赵王， 在。 吩咐梅香送壶新茶。 是。 蕙仙。 婉姐。思成兄，醒了没？ 婉姐，就在此稍坐，一同试尝新茶如何？ 落足虚妄之下，方圆无山，品尝新茶，乃人生一大乐事。 婉姐兄长，请坐。 请。 思成兄，怎么脸上还有泪痕？ 啊，这个兄长，我果真是有些感慨，哎呀，不禁伤感。 到底什么事？ 啊，是半斤一的寒霜。 寒霜？心知其寒霜，皎洁似霜雪，翠微好寒霜，团圆似明月。赤日俱未休，动摇未风发。张空秋节子，两表特艳丽，七卷七诗中， 恩情中道情。蕙仙，在梅初开时期，你倒背时流不思间，过夜将尽人情悲。士诚兄，茶虽是新的好，人则还是旧的你呀。 可大诗人杜甫却感慨，这问新人笑，那问旧人哭。 公子，乐安来了。 乐安来了。 有口偏难开，却到赵家来。拜见少夫人、赵公子、赵小姐。 乐安，你来了。 紫竹姐姐好。 乐安。 少夫人。 啊，老爷老夫人都好。 好，好。 乐安，你家三公子怎么没有来？ 他， 三公子，他也好吗？ 他也好。少夫人，这是三公子要我交给少夫人的。 菊贞，采得黄花作珍囊，却凭生花比香。这珍囊换回十载温馨梦，也叫我伤透了心，断尽了肠。 婉贞，哎，听说务观兄为此写了一首绝尘诗。 是。 只是我传了出去，被人取笑，老夫人为此事狠狠地责罚了少夫人。 这，哎呀，还有他新的一诗。昔日曾题绝尘诗，囊边残稿书自私。人间万事想不尽，只有清香思旧时。 昔日曾题绝尘诗，囊边残稿书自私。 别，别吓乐安，不，不，自务观在莫氏逃亡那一日，见父泣别，要我等他，信誓旦旦。 老夫人，你错了。 你说什么？我错了？ 少夫人，老夫人看中了王家女，今日且没把婚事定。三公子他去等着来日与你私姐，我找母官评理去。 赵相公，赵相公！小姐。婉贞，你怎么了？ 往事不可谏，来者犹可追。十年前。八世恩，情妇当来恨悲欢。一笔都给。看透你山海门，一时心开，父母命千斤重，叫你随，不愿你成国英，相思也相违，要做你好姻缘，喜结良辰，道一声。都包从开山分手，气死了贤弟。谁说从对？兰妹，兰妹，兰妹，请你将我做个大媒。 什么？要我给你做媒？ 是啊。 做什么媒？ 提亲。 提亲是谁？ 你家兄长赵世成。 我兄长？ 他是个君子。 哦，哦，我兄长真是个君子。嘿，遥遥说你君子好逑，君子好逑。 师门不弃，你可愿做这个媒人？ 此事也是我兄长所愿。少夫人，此事当真？ 当真。 婉贞，我这就去。 多谢兰妹。昔日婉儿去不回，今朝一转双愁眉，雪雁面天千雁美，我与赵家兄长永相随。也是那婉贞，我去了。小姐，你在哭？ 我没有哭，我在笑，我在笑啊。桃花，你不能哭，你不要哭，你不许哭，你不许哭。 小姐，小姐。新人都入洞房了，啥张先生呢？ 来哉，来哉！新人都入洞房哉，嘿嘿，该啥张哉？红丝一对花钿呀，两个新人上梦床。 什么？困鸳鸯上磨床？侬勿是啥张先生，侬是混账先生，滚了出去！ 哎，且慢，且慢，我可是有执照、有高级职称的。现代人讲，婚姻是爱情的坟墓，搿个岂有此该人？那结婚不就是上磨床吗？还有一说，百年厮守，一夜到老，不就是困鸳鸯吗？这个南宋人勿明白个。 结婚图个大吉大利，不要胡说八道。 那是当然的了。是哩哩个哩个哩，新娘除了床，急切切，新郎是一帮忙。此刻不是你上，是我上。 混账先生，怎么是你上？打断你的狗腿！ 哎哟，不要误会，不要误会，我是说，啥人家结婚不请我啥张？ 少啰嗦，快点！ 是是是，啥张哉？啥张东，面目生贵，足以花灯年年是春。啥张西，金带流苏四个。莫叫玉郎啊。呀，不贵。 胡说。 小妹儿那本身吧，家花不是野花香，好生款是。外面个世界真精彩。 说好啊。 句句是好话，伊拉南宋人闻听说过。啥张南，啥张北，啥张中，啥张下，春宵一刻十五家。秋天去，冬天把它。是呀， 什么秋天去，冬天把它下？ 且不问，毛三官司养五子龙。 工农人，快点，我等要喝喜酒去。 南宋人还一样个，一天都不吃，就等此刻的。啥张后，莫做河东狮子吼，啥张前，莫生男，生男只怕做通国，莫生女，生女即是家。啥么官？哎呀呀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 ！啊，这啥啦？ 不生男，不生女，那生什么啊？ 我不晓得，问屋里人去。新郎官，新郎官，领丧啊！ 赏你这张歪嘴，去去去去！ 哎，慢来慢来，新郎不是自家便当个，自家里头宾客正辣辣等着呢，参宴劝酒的呢。 对，对，对，对。 莫生男，生男只会做汤馆，莫生女，生女就是叫啥么嘛。是何等温柔，何等缱绻。而今夜呀，你那华堂香暖，杯酒烟火，是何等温存，何等缱绻。看他，我要好好的看看他。 惠仙，今晚你就是新娘子呢。 我是新娘子，我不是被休妻的旧人。 从此再也无人管言妻事了。惠仙，自从今夕，你我就是夫妻。思春今已成了黄藤，料作交臂，竟无贤妻。 思春，我对不起你。 千万莫说此话。你发誓了？ 是。 你也发誓了？ 是啊。 这一杯，原谅我不能喝。 慧心， 我也不再听信什么誓言了。 可我是真诚的呀。好，你不喝，我喝，我喝。我不听他，我不看他，我不想他。 蕙仙，蕙仙，蕙仙。蕙仙。母死了我。百年从前有我心，复有他人可？ 蕙仙， 是真。 老二， 公子。 多年未到深院，倒觉得陌生。 哎，还是老二我老马识途。蕙仙。 是啊，八年来炕头情深，儿女事多，好似做了一场温馨的春梦，平生总愿意，只是啊。小姐，小姐，慢点子，你可是有孕在身啊。 是啊，我们大意了。 嘿，我啊，没有那样娇气的。 我们理应等你同意啊。 等我同意？不可，不可。你俩是一搭儿连在一起，鸳鸯成对难分离，一路上卿卿我我话不尽，倒不如自生自灭各相依。 你这张嘴呀！ 袭人，你看这双桂堂，绿树成荫，碧水照人，何不摆灯黄灯去，请来仙男夫妇，一起饮酒题诗 啊。好主意呀！紫竹梅香，你们快去准备。 是。少夫人，乐安，三公子他也来了。 务观他来了。哦，阔别师父多年，不想今日在深院相逢，也料可一叙旧谊。蕙仙，你意如何？ 他是我的表兄，也是我的前夫，一个精心细刻的大诗人，一个受尽奸相排挤，至今报国无门的江南才子呀。啊，袭人，这款待客人之事， 我来安排。来，速速在双桂堂安排酒宴。 兄长。 乐安，快去请你家三公子。人 兄，婉妹。 表兄。 表兄，请你留下。 务观兄，奸相当道，国事已不堪问。务观兄依然不得一转襟袍，令人可悲可叹呐。今日申冤，不见儿女，实乃幸甚。匆促中略备半句，你兄妹也须别后。时辰尚有所误，未能到备。务观兄，有幸申冤重聚首，劝君更尽黄灯酒。 士诚兄，士诚，士诚兄，士诚， 士诚兄， 士诚。 婉妹。 表兄。 今日是有凑巧。 是啊，不曾想到。 又恰在申冤，此处一草一木，总感情啊。 狱中鸣冤，恰是好曲子。 承蒙你还记得我。 你是名人，天下何人不识君啊？想我吗？ 不想，为什么要想你？ 那就是忘了。 也没有忘，为什么要忘呢？ 我死了，实难忘。 表兄错了，你大概不会忘了，这是东坡先生当年忘妻的。 他脱口而出，却还没见了。 何况我也活得好好的。 亲见你伉俪情深，无关行为之。 谢表兄。 只是无关，没有你的运气。 啊，我听说了，表兄身死礼部司，竟名列第一，却遭清官妒恨被黜。 不不不，我不是说功名之事。 我知道，表兄非为自己得失而叹，而是为天下苍生。表兄，你有写道：只恐可叹善谋人，误国当时欺一境。不忘义父出江左，兴定待妻亦无人。 我呢，我想说的是8年前。 往事莫提，七八九悲啼。 婉妹，婉妹。婉妹，婉妹。老二，笔墨伺候。啊，红酥手，黄藤酒，满城春色共强留。 红酥手，黄藤